ఫ్రెండ్స్ వెల్కమ్ టు దిస్ ఛానల్. నా పేరు రూఫస్. మీరు చూస్తున్నారు రూఫస్ యాక్ట్స్ ద టెక్నాలజీ ఛానల్. ఈ వీడియో ద్వారా మనము మన ఆండ్రాయిడ్ ఫోన్ కోసం బెస్ట్ రింగ్ టోన్ యాప్స్ ఏమేమి ఉంటాయని చెప్పి తెలుసుకోబోతున్నాం. సో దీనిలో ఫస్ట్ యాప్ వచ్చేసి రింగ్ టోన్ మేకర్ అనమాట. సో ఈ యాప్తో మనం రింగ్ టోన్స్ మనం డౌన్లోడ్ చేసుకోరాదు, కానీ రింగ్ టోన్స్ మనం తయారు చేసుకోవచ్చు అనమాట. సో మన మొబైల్లో ఉన్న ఒక సాంగ్ని కానీ ఏదైనా ఒక మ్యూజిక్ని కానీ తీసుకొని దాని నుంచి మనము ఆ రింగ్ టోన్ మనం తయారు చేసుకోవచ్చు ఈ యాప్తో. సో నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు రింగ్ టోన్స్ అండ్ వాల్ పేపర్స్ ఫర్ మీ అనమాట. సో దీంట్లో మనకు చాలా రింగ్ టోన్స్ మనకు ఆన్లైన్లో ఉంటాయి. సో వాయిసెస్ కానీ సౌండ్స్ కానీ సౌండ్ ఎఫెక్ట్స్ కానీ ఇలా చాలా రింగ్ టోన్స్ ఉంటాయి. సో మనకు నచ్చిన రింగ్ టోన్స్ మనం ఈ యాప్ ద్వారా మనం డౌన్లోడ్ చేసుకోవచ్చు అనమాట. సో నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు రింగో రింగ్ టోన్స్ అనమాట. సో దీంట్లో ఏంటంటే మనకు చాలా రింగ్ టోన్స్ అవైలబుల్గా ఉంటాయి. మనకు కస్టమైజ్ రింగ్ టోన్స్ మనకు నచ్చిన వాటిని మనం సెర్చ్ చేసి ఆ రింగ్ టోన్స్ డౌన్లోడ్ చేసుకోవచ్చు అనమాట. దానిలో కొన్ని కాలర్ కోసం యూజ్ చేయాల్సిన SMS రింగ్ టోన్స్, నోటిఫికేషన్ సౌండ్స్ ఇలా చాలా రింగ్ టోన్స్ దీంట్లో అవైలబుల్గా ఉంటాయి అనమాట. సో నెక్స్ట్ వెబ్సైట్ వచ్చేసి దీని పేరు అడికో రింగ్ టోన్స్ అనమాట. సో దీంట్లో మనకు నోటిఫికేషన్ కోసం కావాల్సినవి, అలారం కోసం కావాల్సినవి, మొబైల్ రింగ్ టోన్ కోసం కావాల్సినవి ఇలా చాలా రింగ్ టోన్స్ దీంట్లో మనకు అవైలబుల్గా ఉంటాయి. మనము ఈ రింగ్ టోన్స్ అన్ని సెర్చ్ చేసి కూడా మనకు కావాల్సిన ఫార్మాట్లో మన రింగ్ టోన్స్ మనం డౌన్లోడ్ చేసుకోవచ్చు అన్నమాట యాప్ నుంచి. నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు ఫ్రీ రింగ్ టోన్స్ 2020 అనమాట. సో దీంట్లో మనకు చాలా రింగ్ టోన్స్ మనకు ఆన్లైన్లో అవైలబుల్గా ఉంటాయి. సో వీటి మనం విని మనకు నచ్చిన రింగ్ టోన్ మనము ఫోన్లోకి డౌన్లోడ్ చేసుకోవడానికి మనకు పాసిబిలిటీ ఉంటుంది. సో దీనిలో చాలా రింగ్ టోన్స్ ఉంటాయి. ఒకసారి మీరు ట్రై చేసి చూడండి. సో నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు బెస్ట్ రింగ్ టోన్స్ 2020 ఫ్రీ ఫర్ ఆండ్రాయిడ్ అనమాట. సో దీంట్లో కూడా ఏంటంటే మనకు చాలా రింగ్ టోన్స్ ఉంటాయి. దీనిలో ట్రస్టెడ్ 5 lakh ఎబో రింగ్ టోన్స్ దీంట్లో మనకు అవైలబుల్గా ఉంటాయి అనమాట. దీంట్లో ఎవ్రీడే మనకు రింగ్ టోన్స్ అనేవి అప్డేట్ చేస్తుంటారు. సో 10 కేటగిరీస్లో మనకు ఆ రింగ్ టోన్స్ అనేవి అవైలబుల్గా ఉంటాయి అనమాట. సో దాంట్లో మనకు కావాల్సిన నోటిఫికేషన్ సౌండ్స్ కోసం కానీ, లేకపోతే SMS సౌండ్స్ కోసం కానీ, ఇంకేదైనా రింగ్ టోన్స్ కోసం కానీ, సో ఈ విధంగా చాలా మనకు రింగ్ టోన్స్ అవైలబుల్గా ఉంటాయి. ఒకసారి యాప్ ట్రై చేసి చూడండి. నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు MP3 కట్టర్ అండ్ రింగ్ టోన్ మేకర్ అనమాట. సో దీంట్లో కూడా ఏంటంటే మనకు చాలా రింగ్ టోన్స్ మనకు అవైలబుల్గా ఉంటాయి. సో దీంట్లో మనకు రింగ్ టోన్స్ డౌన్లోడ్ చేసుకోవడంతో పాటు మన మొబైల్లో ఉన్న రింగ్ టోన్స్ని మనము MP3గా మనము కన్వర్ట్ చేసుకోవచ్చు, లేదంటే కట్ చేసి మనము రింగ్ టోన్స్గా మార్చుకోవచ్చు అనమాట. ఇవే కాకుండా మనం ఏదైనా వాయిస్ని కూడా రికార్డింగ్ చేసి దాన్ని రింగ్ టోన్స్గా మనం ఈ యాప్లో మార్చుకోవడానికి మనకు పాసిబిలిటీ ఉంటుంది. సో నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు MTP రింగ్ టోన్స్ అండ్ వాల్ పేపర్స్ అనమాట. సో దీంట్లో కూడా మనకు చాలా రింగ్ టోన్స్ మనకు అవైలబుల్గా ఉంటాయి. సో ఆన్లైన్లో మనకు నచ్చిన రింగ్ టోన్స్ అన్ని మనం విని మనకు నచ్చిన రింగ్ టోన్స్ మనం డౌన్లోడ్ చేసుకోవడానికి మనకు పాసిబిలిటీ ఉంటుంది. సో నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు రింగ్ టోన్ మేకర్ అనమాట. సో రింగ్ టోన్ మేకర్ అనే యాప్లో మనకు చాలా రింగ్ టోన్స్ అవైలబుల్గా ఉంటాయి. లేదంటే మనకు నచ్చిన రింగ్ టోన్ మనం కట్ చేసుకొని మనం డౌన్లోడ్ కూడా చేసుకోవచ్చు. ఒకవేళ మనకు అవి నచ్చలేదు అంటే మనకు ఫోన్లో ఉన్న మ్యూజిక్ని తీసుకొని మన రింగ్ టోన్స్గా, అలారం టోన్స్గా, మనము నోటిఫికేషన్ సౌండ్స్గా కూడా మనం కట్ చేసుకొని డౌన్లోడ్ చేసుకోవడం వీలవుతుంది అనమాట. సో నెక్స్ట్ యాప్ వచ్చేసి దీని పేరు జడ్జ్ అనమాట. సో ఇది కూడా మనకు చాలా రింగ్ టోన్స్ మనకు దీనిలో చూపిస్తుంది. దీంట్లో ఉన్న రింగ్ టోన్స్ అన్ని కూడా మనం డౌన్లోడ్ చేసుకోవడానికి మనకు ఛాన్స్ ఉంటుంది. సో ప్రతి రింగ్ టోన్ కూడా మనకు సౌండ్ అంటే మనకు నోటిఫికేషన్ సౌండ్స్ కానీ, లేదంటే SMS అలారం టోన్స్ కానీ, MP3 రింగ్ టోన్స్ కానీ, సో ఈ విధంగా చాలా కేటగిరీస్ లాగా మనకు రింగ్ టోన్స్ అనేవి అవైలబుల్గా ఉంటాయి. సో వాటిని బట్టి మనం విని మనకు నచ్చిన రింగ్ టోన్స్ మనం డౌన్లోడ్ చేసుకొని మొబైల్లో మనం రింగ్ టోన్గా సెట్ చేసుకోవచ్చు అనమాట. సో మన ఆండ్రాయిడ్ ఫోన్స్ కోసం ఉపయోగించే బెస్ట్ రింగ్ టోన్స్ యాప్స్ అనమాట ఇవి. సో మీకు ఎవరికైనా రింగ్ టోన్స్ కావాలంటే ఈ యాప్లో దేనైనా మీరు ట్రై చేసి రింగ్ టోన్స్ మీరు డౌన్లోడ్ చేసుకోవచ్చు, లేదంటే రింగ్ టోన్గా మీరు మీ దగ్గర ఉన్న సాంగ్ని కట్ చేసి రింగ్ టోన్గా మార్చుకోవచ్చు. సో ఈ వీడియో మీకు నచ్చింది, మీకు ఉపయోగపడుతుంది అని అనుకుంటున్నాను. ఒకవేళ ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి. ఇంకా నా ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోస్ మీకు మీ ఫ్రెండ్స్కి ఉపయోగపడతాయి అనుకుంటే షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.